އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ އަތޮޅުގެ އެކި ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކާ ގުޅޭ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާރު މަނިކުފާނު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވަނީ ނޫނު މިލަދޫއަށް ވަޑައިގަތުމަށްޓަކާ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މަނިކުފާނުގެ ލޯންޗްކޮޅު ހަމަ ނޫނު މިލަދޫއަށް މަޑުކޮށްލަވާ މަނިކުފާނު މިލަދޫއަށް ފައިބާ ވަޑައިގަތުމާއެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް އެކަމާ ގުޅޭ ތަފްސީލްތައް ވެސް އަޅުމެން ގެނެސްދެމުން ދާނަން. މިވަގުތު އަޅުމެންގެ މި ނިއުސް އެޑިޓަރ އަބްދުﷲ މުއާޒް އެކޮޅުގަ މަޑުކޮށްލަވައި މި އިންނެވީ. އަދި ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅާ ގުޅޭ މަޢުލޫމާތު ވެސް އަޅުމެން ގެނެސްދެމުން ދާނަން. މީގެ އިރުކޮޅެއް ކުރިން އެމަނިކުފާނު ހުންނެވީ ނޫނު ފޮއްދޫގަ. ނޫނު ފޮއްދޫގަ ހަތަރު މަޝްރޫއެއް ތަރައްގީއާ ގުޅުންހުރި އެކި ދާއިރާތަކުގެ ހަތަރު މަޝްރޫއެއް އެމަނިކުފާނު މި އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތުގަ ނުވަތަ އެކަންކަމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. އަދި ނޫނު ފޮއްދޫ ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު ވަނީ ބައްދަލު ކުރައްވާފަ. ނޫނު މިލަދޫއަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް ތަރައްގީއާ ގުޅުންހުރި މުހިއްމު ދެ މަޝްރޫއެއް ގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ބޭއްވުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމައެކީގަ މިލަދޫ ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިލަދޫގެ ހަމަ ކުދިބޮޑު ގިނަ އަދަދެއްގެ ބަޔަކު މިލަދޫ ބަނދަރު ސަރަހައްދަށް ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. މިލަދޫއަށް ބަލާއިރު ހަމަ މި މިލަދޫގަ ވެސް މުހިއްމު ދެ މަޝްރޫއެއް ހަމަ ފެއްޓެވުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދެވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ ޝަކުވާތައް އަޑުއެއްސެވުމަށްޓަކާ އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގެ އިޖްތިމާޢީ އަދި އެކި ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ މުހިއްމު މަޝްރޫޢުތަކާ ގުޅޭ އެކި ނިންމުންތައް މި ގެންދަވަނީ ނިންމަވަމުން. އަދި އަޅުމެންނަށް މީގެ އިރުކޮޅެއް ކުރިން ފޮއްދޫ ރައްޔިތުންނާއެކު ބޭއްވި ބައްދަލު ކުރުމުގަ ވެސް އެ ސަރަހައްދުގަވާ މި މުހިއްމު ސަރަހައްދެއް ކަމުގަ މިވާ ފަޅެއް އެރަށުގެ ރައްޔިތުންގެ އިހްތިސާސްގެ ތެރެއަށް ލުމަށްޓަކާ އޭގެ ސަބަބުން ރަށުގެ ރައްޔިތުންނަށް ނަފާ ލިބޭނެ މަގުތަކެއް ހުޅުވަދެވުމަށްޓަކާ މި މިނިސްޓްރީ އޮފް ޓޫރިޒަމާ އެކީގަ މަސައްކަތް ކުރައްވާނެ ކަން އެމަނިކުފާނު ވަނީ އިޢުލާން ކުރައްވާފަ. ނޫނު އަތޮޅުގެ އެހެން ރަށްރަށަށް އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުމެންނަށް ހަމަ މުޅި ނޫނު އަތޮޅުގެ ތަރައްގީއާ ގުޅުން ހުރި މުހިއްމު މަސައްކަތްތަކެއް ނުވަތަ މަޝްރޫޢުތަކެއް އެމަނިކުފާނު ވަނީ އިޢުލާން ކުރައްވާފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު އެއް މަޝްރޫޢަކަށް ވެގެން ދާނީ ނޫނު އަތޮޅުގަ އިތުރު އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާ އެކަން އިޢުލާން ކުރެއްވުން. މިއާއެކީގަ ނޫނު އަތޮޅުގަ މިވަގުތު އޮތް މާފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓާ އެކީގަ އިތުރު އެއާޕޯޓެއް އައުމާއެކީގަ މުޅި ނޫނު އަތޮޅު ސަރުކާރުގެ މި ގެންގުޅޭ ތަޞައްވުރު އެއީ 30 މިނިޓަކުން ކޮންމެ މީހުން ދިރިއުޅޭ ރަށަކުން އެއާޕޯޓަކާ ހަމަޔަށް ދަތުރުކޮށްފަ ދެވޭހާ ގާތުގެ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން އެ ސަރަހައްދަށް ވެސް އަންނަ މުހިއްމު އެއާޕޯޓެއްކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަ ކުރައްވާފަ. މިއާއެކީގަ ރަށްރަށުގެ ހަމަ ހުރި މުހިއްމު އަދި ރައްޔިތުންނަށް ދަތިތަކެއް ކުރިމަތިވެފަވާ ގިނަ ކަންތައްތަކެއް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ ވެސް ހަމަ މަޝްރޫޢުތަކެއް އިޢުލާން ކުރެވިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. މިގޮތުން އެންމެ ފަހުން އެމަނިކުފާނު މި ވަޑައިގެންނެވީ ނޫނު ފޮއްދޫގަ ބަނދަރު ނެތުމުގެ ސަބަބުން މިވީ ގާތްގަނޑަކަށް 40 އަހަރު ކަމަށް އެރަށު ރައްޔިތުން ފާހަގަކުރަނީ. ނަމަވެސް އެމަނިކުފާނު ފާހަގަކުރައްވާފަ ވީ ރައްޔިތުންނަށް އޭގެ ސަބަބުން އެވީ މުއްދަތު ތެރޭގަ ވީ ހުރިހާ ތަކުލީފެއް ނިމުމަކަށް ގެންނަވާނެ މަޝްރޫޢަކަށް ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު ވެގެން ދާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް ވިދާޅުވެފަ. ބަނދަރު ނެތުމުގެ ސަބަބުން ރަށަށް ލަފާ ފުރުމުގަ ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވެފަ ވާއިރު، ބަނދަރު ނެތުމުގެ ސަބަބުން ހަމައެކަނި ޖެޓީއެއްގެ ޒަރީޢާއިން ރަށަށް އަރާ ފޭބުމަށްޓަކާ މިހާރު މިއޮތް އޮތުމުގެ ސަބަބުން ރަށުގެ ގިނަ އޮޑިދޯނި ފަހަރުތަކަށް އެކި ވަރުގެ ގެއްލުން މޫސުމީ ގޮތުން މިއަންނަ އެކި ބަދަލުތަކާއެކީ މިއަންނަ އެކި ދުވަސްވަރު ހަމަ ކުރިމަތިވާ މޫސުމީ ވިއްސާރައިގަ ހަމަ ބޮޑެތި ގެއްލުންތަކަށް ރަށުގެ ރައްޔިތުންގެ ބޮޑެތި ހަރު މުދަލަށް ވަމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެން ކަމަށް ވުމާއެކީގަ މިފަދަ ކަންކަމާ ގުޅިގެން މިއަންނަ ބަދަލު މި މުހިއްމު ބަދަލުތަކެއް ވެގެން ދާނެ. މިވަގުތު ހަމަ އަޅުމެންގެ ނިއުސް އެޑިޓަރ އަބްދުﷲ މުއާޒް ނޫނު މިލަދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ އެރަށަށް ކުރައްވާ ދަތުރުފުޅުގެ މަޢުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަޑުކޮށްލައިގެން ހުންނެވުމަށް މިހާ ހިސާބުން މުއާއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ވަޑައިގަންނަވާނީ މި އަތޮޅުގެ މިލަދޫއަށް. ރައީސްގެ މި ދަތުރުފުޅުގަ މި އެމަނިކުފާނު ވަޑައިގަންނަވާ 10 ވަނަ މަންޒިލް. މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ރައްޔިތުންގެ ގާތަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދެއް ގޮތުގައި އެމަނިކުފާނު ހާމަކުރައްވާފަ ވަނީ، ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ އިތުރުން، ރަށުގެ ކުރިއެރުމާ ރާވާފައިވާ ކަންކަން ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އެ ރައްޔިތުންނަށް ދެއްވުމަކީ ވެސް މި ދަތުރުފުޅުގެ މުހިއްމު ބޭނުމެއް ކަމަށް. ހަމަ އެ ޔަގީންކަން ރައީސްގެ މި ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ދަނީ ދެއްވަމުން. ކޮންމެ ރަށަކަށްވެސް އެ ރަށެއްގެ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން އެމަނިކުފާނު އެ ޔަގީންކަން އެބަ އަރުވާ، އެ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެއްވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިގޮތުން މި އަތޮޅުގެ މިހާތަނަށް ވަޑައިގެންނެވި ހުރިހާ ރަށެއްގައިވެސް އެމަނިކުފާނު ވަނީ އެ ރަށެއްގެ ތަރައްގީއަށް ރޭވިފަ ހުރި މަޝްރޫއުތައް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އަދި މިވަގުތު އަޅުގަނޑުމެން މި ސަރަހައްދަށް ބަލާލާއިރުގަ މިލަދޫ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ގިނަ އަދަދެއްގެ ބަޔަކު މިވަގުތު ބަނދަރު ސަރަހައްދުގަ މަޑުކޮށްލައިގެން މިތިބީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތިގުބާލުގަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. މި ރަށުގަވެސް ހަމަ ބައެއް މަޝްރޫއުތައް ފެށުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން އެންމެ މުހިއްމު އެއް މަޝްރޫއަކީ މި ރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެ ދިނުމަށްޓަކާ ފުލުހުންގެ މަރުކަޒެއް ބިނާ ކުރުމުގެ މަސައްކަތް ފެށުން ކުރިއަށް ދާނެ. އަދި މި ރަށުގަ އައުޓްޑޯ ޖިމެއް އެޅުމުގެ އަމަލީ މަސައްކަތްވެސް މިއަދު ފެށިގެން ދާނެ. މި ދެ މަޝްރޫއަކީ މި ރަށުގަ އިފްތިތާޙް ކުރުމަށް ހަމަޖެހިފައިވާ ދެ މަޝްރޫއު. މީގެ އިތުރުން ވެސް މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން ވެސް ކުރިއަށް ގެންދަވާނެ. ހަމައެހެންމެ މި ރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައްދަލު ކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޒީރުންގެ ވަފްދެއް ވެސް ނުވަތަ ޓީމެއް ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ވަޒީރުން މި ދަތުރުފުޅުތަކުގަ މި ބައިވެރި ކުރައްވަނީ ވެސް އެ ވަޒީރުންގެ ދާއިރާތަކާ ގުޅޭ މަޝްރޫއުތަކުގެ ތަފްސީލުތައް ކައުންސިލާ ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުމަށް ކަމަށް ރައީސް ވިދާޅުވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ އެމަނިކުފާނު ވަނީ މި އަހަރާ އަންނަ އަހަރަކީ ތަރައްގީގެ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ދާނެ އަހަރެއްކަން. އެގޮތުން ރައީސް ރޭގަ ދެއްވި ޔަގީންކަމަކީ، ކުރިއަށް މިއޮތީ ތަރައްގީގެ އެތައް މަޝްރޫއުތަކެއް ކުރިއަށް ދާނެ ދުވަސްތަކެއްކަން. މިގޮތުން ފާއިތުވެގެންދިޔަ މުއްދަތުގެ ތެރޭގަ ހިނގާފައިވާ މަޝްރޫއުތަކަށްވުރެ މާ ގިނަ މަޝްރޫއުތައް ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ ފެށޭނެކަން. އަދި މަޝްރޫއުތައް ފެށިގެން ދާއިރުގަ ވަރަށް ބާރު ސްޕީޑުގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެކަން. އަދި މިއަހަރާ މިއަންނަ އަހަރު، ދެ އަހަރު ދުވަހުގެ ތެރޭގަ، އެމަނިކުފާނު މީގެ ކުރިން ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ ވަޢުދުވެވަޑައިގެންފައިވާ ހުރިހާ ވަޢުދެއް ފުއްދުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެކަން. އަދި ގިނަ މަޝްރޫއުތައް ވަރަށް އަވަހަށް ނިމި، އެ މަޝްރޫއުތަކުގެ ފަސޭހަކަން ފައިދާ ރައްޔިތުންނަށް ލިބިގެން ދާނެކަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް އަދި މިލަދޫއަށް ވަޑައިގަތުމުގެ ކުރިން ވަޑައިގަތީ މިއަތޮޅުގެ ފޮއްދޫއަށް. ފޮއްދޫއަށް ވަޑައިގެން ވެސް ވަނީ ހަތަރު މަޝްރޫއެއް ފެށުން ފާހަގަކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފަ. އެރަށުގަ ހަތަރު މަޝްރޫއެއް ފެށިގެން ދިޔައިރު އެއީ ސިއްހީ މަރުކަޒު ބިނާ ކުރުމާ، ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމާ، އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް އިމާރާތް ކުރުމުގެ އިތުރަށް އެރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫއު ފެށުން. އާދެ، ރައްޔިތުންނަށް މި މަޝްރޫއުތަކުން ލިބިގެންދިޔަ ހިތްހަމަޖެހުން. އަދި ރައީސްގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލައްވާ އެއްކަމެއް މި ސިޔާސީ ޚިޔާލު ތަފާތުވުމަކަށް ނުބައްލަވާ، އެމަނިކުފާނު ވަޑައިގަންނަވާނެ ސަރުކާރުން ކުރިއަށްދާނީ ރައްޔިތުންގެ ޚިދުމަތުގަ ކަމަށް، ރައްޔިތުންގެ ކުރިއެރުމުގަ ކަމަށް، ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ކަމަށް، ތަރައްގީ ގެނައުމުގަ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ފުއްދާ ދިނުމުގަ، ސިޔާސީ ޚިޔާލު ތަފާތުވުމަކަށް ނުބައްލަވާނެކަން. އަދި ރައީސް ވަނީ ވަރަށް ބޮޑަށް މި ސިޔާސީ ޚިޔާލު ތަފާތުވުންތައް ރައްޔިތުންގެ ކުރިމައްޗަށް ނުގެނައުމަށް އެދިވަޑައިގެންފަ. ސިޔާސީ ޚިޔާލު ތަފާތުވެ ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތަކަށް ހުރަސް އެޅިޔަ ނުދޭން، ހުރަސް ނޭޅުއްވުމަށް އެމަނިކުފާނު އެދިވަޑައިގެންނެވި. އެހެންކަމުން މިއީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ގޮތުގަ ފާހަގަވެގެން މިދިޔައީ. އަދި ތަރައްގީއަށް ކުރާ މަސައްކަތް ހުރަސް އެޅުން އެއީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ވިދާޅުވުން. އަދި އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދަނީ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ރަށުގަ ފުލުހުންގެ ޚިދުމަތް އަލުން ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށިގެންދިޔުން. ކޮން މިރަށުގަ ވެސް ހަމަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ މަސައްކަތް ފެށިގެންދާނެ. އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލަނީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު މެދުވެރިކޮށް މިކަމުގެ ތަފްސީލުތައް ހިއްސާކޮށްލުމަށްޓަކާ. ވަޒީރު، މި މަޝްރޫއު އަދި މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުން މީ ކިހާ އިސްކަންދޭ މަޝްރޫއެއްތޯ؟ މިކަމުގެ މުހިއްމު ބޭނުމަކީ ކޮބައިތޯ؟ އާދެ، މި ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކަކީ މި ކްރައިމް އެ ރަށުގެ އޭގެ ޒާތުގަ ނެތް ރަށްރަށް. އެހެންނަމަވެސް މިހާރު އިމާޖިން ކްރައިމްސްތައް ހާއްސަކޮށް ފްރޯޑް ފަދަ، ސްކޭމް ފަދަ ކަންކަން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެންދޭ ހާއްސަކޮށް މި ހިސާބުގަ ވެސް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅަކީ މި އަހަރު ނިމުމުގެ ކުރިން ދިވެހިރާއްޖޭގެ ފުލުހުންގެ ހިދުމަތް ގާއިމް ވެފަ ނެތް ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމް ކޮށްދިނުން. އަދި މީގެ އިތުރުން ފުލުހުންގެ ހިދުމަތް ގާއިމްވެފަ ވީނަމަވެސް، ވަރަށް ހާލުގަ ތަންތަން ކުއްޔަށް ނަގައިގެން ވަރަށް މި އާދައިގެ ގޮތަކަށް ފުލުހުންގެ ހިދުމަތް ދެމުންދާ ރަށްރަށް އެބައުޅޭ. އެ ރަށުގެ ރައްޔިތުންނަށް ޑިޒާވްވާ ލެވެލްއެއްގަ ނޫން، އެ ފެންވަރުގަ ނޫން ފުލުހުންގެ ހިދުމަތް ދެވެމުން ދަނީކީ. އެކަމަށް އެންމެ ބޮޑު ހުރަހަކީ ފުލުހުންގެ އިންފްރާސްޓްރަކްޗާގެ ހާލަތު ރާއްޖޭގެ ރަށްރަށުގަ ހުރި ގޮތް. މި ޕްރޮޖެކްޓުގެ ތެރޭގަ އެބަ ހިމެނޭ މިގޮތަށް އަލަށް ފުލުހުންގެ ހިދުމަތް ފައްޓާ ރަށްރަށާ، އޭގެ އިތުރުން ކުރީގަ ކޮންމެސް ސިފައެއްގަ ފުލުހުންގެ ހިދުމަތް ދެމުން އަންނަ އެހެންނަމަވެސް ރަނގަޅު ފެންވަރެއްގެ އިންފްރާސްޓްރަކްޗާ ނެތް ރަށްރަށުގަ ރަނގަޅު ފެންވަރެއްގެ ޕޮލިސް ސްޓޭޝަންތަކާ އެއްޗެހި ގާއިމުވެ، ފުލުހުންގެ ހިދުމަތް އެދެވޭ ގޮތެއްގަ ރަށްރަށުގަ ދިނުން. މީގެން ކްރައިމް ޕްރިވެންޝަންގެ މަސައްކަތްތައް ވެސް ފުލުހުންނަށް ވަރަށް ރަނގަޅަށް ކުރަމުން ގެންދާނެ. އޭގެ އިތުރުން ކޮމިއުނިޓީގެ ތެރޭގަ މިއޮންނަ އެއްބައިވަންތަކަމާ މިކަންކަން ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކާ އަދި ހަމައެއާއެކު ރަށްރަށުގަ ފުލުހުންނާ ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދެވެން ފަށާނެ. މީގެ ތެރެއިން ފުލުހުންނަށް ހުށަހެޅޭ މައްސަލަތައް އަވަހަށް ބެލުމާ އަދި މައްސަލަތައް ހިނގުމުގެ ކުރިން މައްސަލަތައް ހުއްޓުވުމަށް ނުވަތަ އެކަންކަން ނުހިނގާނެ ގޮތަކަށް ކަންކަން ރޭވުމަށް ފުލުހުންގެ މަސައްކަތް ބައްޓަން ކުރެވިގެންދާނެ. ކިހާ މުއްދަތެއްގެ ތެރޭގަ ހުރިހާ ރަށެއްގެ ފުލުހުންގެ މަރުކަޒުތައް ބިނާކުރެވި ޚިދުމަތް ދެވޭނެތޯ؟ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ފެށޭނީ ކިހާ ތާކުތޯ؟ އަދި އަޅުގަނޑުމެން ބަލަނީ މިއަހަރު ޑިސެމްބަރު މަހަކީ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ރަނގަޅު ފެންވަރެއްގަ ދެވިގެން ދާނެ ކަމަށް. އެހެންނަމަވެސް، މި ބައެއް ރަށްރަށުގެ މިހާރު ހިދުމަތް ދެމުން ގެންދާ ބައެއް ރަށްރަށުގެ އާ އިންފްރާސްޓްރަކްޗާ އަންނަ އަހަރުގެ ތެރޭގަ ވެސް ނިމެމުން ދާނެ. ރައީސްގެ މި ޒައާމަތުގަ އަޅުގަނޑު މި ބަލަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ވެސް ފުލުހުންގެ ހިދުމަތް ދެމުންދާ މަރުކަޒުތަކަކީ ޒަމާނީ އެކަމަށް އެކަށީގެންވާ އިންފްރާސްޓްރަކްޗާއެއް ހެދުމަށް. އަދި މި ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެގެން ދާއިރުގަ ކޮބައިތޯ އެންމެ އިސްކަން ދެއްވާ އެއްކަމަކީ މިދެންނެވި ފުލުހުންގެ ޚިދުމަތުގެ ތެރޭގަ އެކި އެކި ބަހާތައް އެބަހުރި. ރައްޔިތުން އިތުބާރު ކުރާ ޚިދުމަތަކަށް ހެދުމަށްޓަކާ ކޮބައިތޯ މި އެ ޔަގީން ކަމަކީ ކުރައްވާ މަސައްކަތެއް ކަމުގަ އޮތް؟ އެންމެ ބޮޑު އެއް ކަމަކީ އަޅުގަނޑުމެން ފުލުހުންނަށް ދީފަވާނެ މައިގަނޑު މި ހަތަރު މަސައްކަތެއް އެއީ ހާއްސަ މަސައްކަތެއްގެ ގޮތުގަ އެއީ އާއްމުކޮށް ފުލުހުން ކުރާ މަސައްކަތުގެ އިތުރުން އެއީ ދިވެހިރާއްޖޭގަ މިއޮތް ގޭންގް މައްސަލަތައް ހައްލު ކުރުމާ، ދިވެހިރާއްޖޭގެ މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލު ކުރުމާ، އޭގެ އިތުރުން ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމާ، ކުށުގެ ވެށީގައި އުޅެމުންދާ ކުޑަކުދިންގެ މައްސަލަތައް ހައްލު ކުރުމާ. މި މަސައްކަތްތަކަށް ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން މި ފުލުހުންގެ މަރުކަޒުތަކުން މަސައްކަތް ކުރާނެ. އޭގެ އިތުރުން ރައްޔިތުންނަށް ދިމާވާ މައްސަލަތަކުގެ އަވަސް ހައްލު، މައްސަލަތައް އަވަހަށް ތަހުގީގުކޮށް، މައްސަލަތަކާ ބެހޭ އެންމެ ފަހުގެ އަޕްޑޭޓް ރައްޔިތުންނަށް ވީހާވެސް އަވަހަކަށް ދިނުމަކީ ވެސް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވިގެންދާނެ ކަމެއް. އެންމެ ގާތުން އަސްލު ހިދުމަތްތައް ދެވުމުގެ ރޫހުގަ އެ ހިދުމަތް ދެވިގެންދާނެ ރައްޔިތުންނަށް އެކަން އިހްސާސް ވެސް ވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު މިލަދޫއަށް ވަޑައިގަތުމުން ދެންނެވި ހޫނު މަރުހަބާ އަދި ފުލުހުންގެ މަރުކަޒު މިރަށުގަ އިމާރާތް ކުރެވިގެން ދާއިރުގަ ފުލުހުންގެ މަރުކަޒުތައް ބިނާ ކުރުމާ ގުޅޭގޮތުން ދާޚިލީ ވަޒީރުގެ ބަސްދީ ގަތުމެއް. އަދި ކުރިއަށް އޮތް ކަވަރޭޖުގެ ތެރެއިން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމަށްޓަކާ، އަތޮޅު ތެރޭގެ ރަށްރަށަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން އެމަނިކުފާނު މިހާރު ނޫނު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން ވެސް ނޫނު މިލަދޫއަށް ކުރެއްވި ދަތުރުފުޅުގެ މައުލޫމާތު. އެމަނިކުފާނު ނޫނު މިލަދޫއަށް ވަޑައިގަތުމާ އެކީގައި އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުހަބާއެއް އެރަށުން ދަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެކީގައި އެރަށުގަ މި ބިންގާ އެޅުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދާ ފުލުހުންގެ އިމާރާތް، އެ އިމާރާތުގެ ބިންގާ އެޅުމާ ގުޅޭގޮތުން ދާޚިލީ ސަލާމަތާ ފަންނިޔަތާ ބެހޭ ވަޒީރު މެދުވެރިކޮށް ހަމަ އެ މަސައްކަތް ކުރިއަށް ދާނެ ގޮތާ އަދި ހަމައެކީގައި އޭގެ މުހިއްމުކަމާ އެކީގަ ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ވަޒީރު މިވަނީ ހިއްސާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު މިލަދޫއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ އެރަށުގެ ކައުންސިލް އިދާރާގެ މުވައްޒަފުންނާއެކީގަ ބާއްވާ ހާއްސަ ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރުމަށް ފަހު އެރަށުގެ ކުރިއަށް ގެންދާ މި ނުވަތަ ބިންގާ އެޅުމަށް ހަމަޖެހިފައިވާ ދެ މަޝްރޫއެއް އެބަ ހަމަޖެހިފަވޭ. މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހަމަ އަޅުމެން ލައިވް ކަވަރޭޖް ކުރިއަށް ގެންދާވަރަކުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން މިވަގުތަށް ލައިވް ކަވަރޭޖް މެދުކަނޑާލާނަން. އައްސަލާމު ޢަލައިކުމް.